আঁরার দেশত এক্কান রসম আছে যে মরদ ফইলে খুশি, মেয়ে ফইলে ফেরেশান। ঠিক না বেঠিক? আঁরার দেশত বউতকে মেয়েফোয়া বেশি অইয়ে দে তাল্লাই বউরে তালাক দেদ্দে আছে না নাই? হদে মেয়েফোয়া যদি আরেগ্গুয়া বাইর অয়, এক তালাক। এরম বউত সমাজ আছে তো বাজি। মেয়েফোয়া অতে অতে দুয়ো, তিন্নো, চাইরগো, ফাঁইচ্চো অইয়ে দে তাল্লাই বুলি বউতকে বউ তালাক দেদ্দে আছে না নাই? নারাজ অদ্দে আছে না নাই? সাবধান। আজির মাহফিলত অনরে এক্কান হতা হই, আল্লাহ সুবহানাহু ওয়া তাআলা ইরশাদ করেছেন যে আল্লাহ যাকে চায় কি দান করে? মরদ ফোয়া দান গরেন হঅ না, যারে চায় কি দান গরে? যারে চায় মেয়ে ফোয়া দান গরে। তইলে মরদ ফোয়া এবং মেয়ে ফোয়া দেওনর মালিক হন? আল্লাহ। আল্লাহ হদ্দে দুনোয়াই তোঁয়াল্লাই নিয়ামত। দুনো মেয়ে ফোয়া ইবাও তোঁয়াল্লাই নিয়ামত, মরদ ফোয়া ইবাও তোঁয়াল্লাই নিয়ামত। এতল্লাই হনো নিয়ামতর অস্বীকার গরনর হনো সুযোগ নাই। হনিকিয়ে যদি মেয়ে ফোয়াল্লাই এনকার গরে, আঁত্তুন মেয়ে ফোয়া কই, এরকম গরি আফসোস গরে, ইবা আল্লাহর হুকুমরে এনকার গইল্লো। ইনত্তুন আঁরাত্তুন এই সমাজর মানুষত্তুন বাঁচি থাকনর দরকার আছে। আল্লাহ আঁরারে বুঝিবার তৌফিক দান গরুক, আমিন। ইয়ান অইলদে মেয়ে ফোয়া অইলে অখুশি অন, ইয়ান অইলদে আইয়ামে জাহিলিয়া যুগর রীতি। আইয়ামে জাহিলিয়া যুগত হনো মেয়ে ফোয়া অইলে, কালামে পাকর মধ্যে আল্লাহ এরশাদ গরেদ্দে সূরা নাহালর মধ্যে, إذا بشر أحدهم بالأنثى ظل وجهه مسودا। হদ্দে এন সমত যদি হনিকিয়াত্তুন মেয়ে ফোয়া অইতো দে অয়, সংবাদ উননর সাথে সাথে মুখ কালা গরি ফেলাইতো। নাউজুবিল্লাহ হন না। হন যুগত? আইয়ামে জাহিলিয়া যুগত। আঁর নবী রহমতুল্লিল আলামিন আইয়েরে সমস্ত অন্ধকার ইনরে দূর গরিয়েরে আঁর নবী প্রমাণ গরেদ্দে, উম্মতরে, আঁই রাসূলুল্লাহ হাদিসর মাধ্যমে তোঁয়ারারে জানাই দিদ্দি, মরদ ফোয়াত্তুন মেয়ে ফোয়ার ফজিলত বেশি। হদ্দে আঁর নবী এদিগিন মরদ ফোয়ার ফজিলত হাদিসত বর্ণনা ন গরে, যেদিগিন ফজিলত মেয়ে ফোয়া সম্পর্কে আঁর নবী হাদিসে পাকত বর্ণনা গইজ্জে। এতল্লাই সংক্ষিপ্ত ভাষাত অনরারে বুঝাইতাম চাইদ্দি, আঁর নবী রহমতুল্লিল আলামিন অবাজি মেয়ে ফোয়ারে বেশি ভালোবাসতো, মেয়ে ফোয়ারে বেশি ভালোবাসতো। আঁর নবীর চারগো মেয়ে ফোয়া আছিল। হগো মেয়ে ফোয়া? চারগো। হযরতে জাইনাব রাদিয়াল্লাহু তাআলা আনহা, হযরতে রুকাইয়া রাদিয়াল্লাহু তাআলা আনহা, হযরতে উম্মে কুলসুম রাদিয়াল্লাহু তাআলা আনহা। এই তিনজন কন্যা আল্লাহর দরবারত হাজিরি দিয়েরে এন্তেকাল গইজ্জে। বাকি একজন আছিল দি হযরতে ফাতেমাতুজ জাহরা রাদিয়াল্লাহু তাআলা আনহা। হদ্দে আঁর নবী কেন গরি মেয়ে ফোয়ারে ভালোবাসতো, আঁর নবী হন মিক্কা সফরত যাইলে একবার মেয়ে ফোয়ার চেহারাগান চাইতো। বড় গরি হন না। শুধু সফরত যাইলে ন, আবার সফরত্তুন আইয়েরে আরেকবার মেয়ে ফোয়ার চেহারাগান চাইতো। তইলে বুঝিলন, মেয়ে ফোয়ারে আঁর নবী কেনগরি ভালোবাসে। আল্লাহ আঁরারে মেয়ে ফোয়ারে ভালোবাসিবার তৌফিক দান গরো। হদ্দে যাত্তুন মেয়ে ফোয়া ইবা জান্নাতর মালিক অইয়ে, সুবহানাল্লাহ। যাত্তুন মেয়ে ফোয়া ইবা জাহান্নামর দরজা বন্ধ অইয়ে। আরেক্কান আওয়াজ দি হন না। যাত্তুন মেয়ে ফোয়া ইবা কিয়ামতর ময়দানত আঁর নবীর সঙ্গী অইয়ে। তইলে আঁরাত্তুন উগ্গুয়া মেয়ে ফোয়া অইলে হওয়ান সুসংবাদ। তিন্নেন, এক নাম্বার, অনে জান্নাতর মালিক অইয়ন। দুই নাম্বার, অনল্লাই জাহান্নামর দরজা বন্ধ। তিন নাম্বার, আঁর নবী অনল্লাই কিয়ামতর ময়দানত বন্ধু অই যাইবো। যদি অনল্লাই জান্নাত খুলি যায়গই, জাহান্নাম বন্ধ অই যায়গই, আঁর নবী অনর কিয়ামতর ময়দানত সঙ্গী অই যায়গই, এরকম নিয়ামত আল্লাহ আঁরারে দান গরনর দরকার আছে না নাই? এরকম উগ্গুয়া নিয়ামতর নাম অইলদে মেয়ে ফোয়া। এতল্লাই মেয়ে ফোয়া অইলে বেশি বেশি খুশি অইবেন। আল্লাহ আঁরা যারারে মেয়ে ফোয়া দিয়ে, ইনর উসিলায় আঁরার খেদমত গরিয়েরে, হক আদায় গরি আঁরারে জান্নাতর মালিক অইবার তৌফিক দান গরো।